তুমি বইছো কোনা? এটা তো নায়ক লাগে বা। আমরা আছি সিলেটর ঐতিহ্যবাহী টুকর বাজার, টুকর বাজার আর মাছ বাজার। আপনারে একবার দেখাইছিলাম, অখন আবার বারবার কইরা দেখাইবার লাগি আজকে দেখাইলিমু টুকর বাজার। কিতা কইন চাচা? এখানো দেশি বিদেশি সব ধরনর মাছর বিশাল বাজার এবং সিলেটর বিভাগর বিভিন্ন জাগা থাকি এখান থাকি আইয়া মাছ নেইন। আপনারা দেখরা যে অনেক মানুষ আছইন, তো আমরা দেখাই এবং তারার লগে কিছু মাতমু। অয়, অয়। কিলা চলের আপনার ব্যবসা বাণিজ্য? ব্যবসা বাণিজ্য কিলা চলের? ভালো, খুব ভালো। দেশি মাছ পাওয়া যায় না নি এখন? দেশি মাছ খুবই কম। পানি খালি কম তো। তার কারণে গিয়া মাছ কম। পানি কাঞ্চি কম কিলা? পানিয়ে দেশ ভাসাইলো। হ্যাঁ? আমাদের এই সাইডে কম পানি, একটু বয়ে আছে, এখানে মাছ কম। মাছ কম। আমরা তো কিছু দেশি মাছ তো আছে, আমরা দেখাই। এটা সুনামগঞ্জি মাছ। সুনামগঞ্জ এটা দেশি নায় নি? দেশর বাইরে নি? আপনার তো সিলেট টুকর বাজারে। আচ্ছা, আচ্ছা, টুকর বাজার। ঐতিহ্যবাহী টুকর বাজার, বাঙালি টুকর বাজার কই না? মাছ, ছোট মাছ, তবে সুনামগঞ্জ আনতে হয়। আচ্ছা, আচ্ছা, বুঝছি রে বাবা, বুঝছি। ও স্যার আছে, স্যার। একটু পরে, একটু পরে, একটু পরে চা খাইমু। এগুলো লগে খালি দেশি মাছ না নি? অয়, অয়। কোন রুচ? মাছ এগুন দেশি নি সব? করিম ভাই তো খালি আসরা, মাতরা না তো। করিম ভাই খুব খুশি। করিম ভাই, কিতা খবর কও চাই? ও করিম ভাই, মাছ কই থাকি আনছো এগুন? পাগলা থাকি, দেশি মাছ ইটা? ও। ইটা মাছর তো দাম বেশি মনে হয় এখন দেশি মাছর। রুবেল ভাই, wow, very nice. দেশি মাছ দেখউক্কা। নাজিমুদ্দিন ভাই, দেশি মাছ দেখাইরাম, ও দেখউক্কা খালি দেশি মাছ। এগুন চেলা নি? উফ, দারুণ মাছ। দেখিয়া তো খাইতে ইচ্ছা করের না নি অকলর। ইটা কোন জাগার মাছ এগুলা? পাগলা এলাকার না নি? তা দেখার আওরর মাছ নি? দেখার আওর এলাকার মাছ। দেশি মাছর দাম কিলা এখন? বেশি নি? মাছ তো মনে হয় কম না নি অন্য অন্য বছরর তুলনায়? দাম বেশি না নি? আপনারা দেখউক্কা দেশি গোয়াল না নি? আর কাইলা বাগড়ি। বাইম, চেলা। এগুন দেশি নি, ফাইভটা? লগে লগে আমরার ফার্মর মাছও চলে, কিতা করবায়, দুনিয়া তো পড়ি গেছে আমার ফার্মর উপরে। না কিতা রে বো? ফার্মর মাছ ছাড়া তো উপায় নাই। ইটা কোন জাগা থাকি আনছইন মাছ? লামাইতে। ইটা সিলেটর নি না সিলেটর বাইরর? ইটা মাছও বুলে মাঝে মাঝে ইনজেকশন মারা যায় না কিতা? হ্যাঁ? না, এখন ইনজেকশন আছে নি একটা মাছও মারার লাগি, তাজা থাকার লাগি? নাই নি? কেউ কইলে আপনারা লাগান, কেউ কইন মাছও ইনজেকশন মারা যায়। ইটা তো কইয়া ডরাই দে মানুষ। পাইছইন না? ইটা কত করি কেজি এখন? ইগু রুই নি, রুই মাছ নি? দাম বাড়ছে নি এখন? জি না, দাম বাড়ছে না, সমান। এখন তো কমতো বা, পানিয়ে চাইরোবা ভরি গেছে মা। মাল কমতো ভাই, অন্য বছর পানিত মাছ নাই নি এবার? আছে, কম আর অন্য বছর কম। ডিম আছে কিন্তু, না নি? আর এটা হলো টুকর বাজার, সিলেট সুনামগঞ্জ সড়কর টুকর বাজার। আর রুবেল ভাই, এটা টুকর বাজার থাকি আমরা দেখাইরাম। এখানে দেশি মাছ খুব বেশিও মিলে এবং ফার্ম সহ সব ধরনের মাছ পাওয়া যায়। এই বাজারো সব জায়গার মানুষ আইন। ও দেখউক্কা, তাজা তাজা কই কিলা ফাল দে দেখরায় নি। এটা জংলি কই? এটা জংলি কই না নি? চাচা, কই কই থাকি আনছইন ইতা? দাম কইয়া দিতাম না, 250। চাচা, কই থাকি আনছো কই মাছ? ওই সিলেট থাকি আনছি। সিলেট কাজী বাজার থাকি নি? ফাঙ্গাসও আছে, কেউ ফাঙ্গাস খাইতে অইলে অন্তে ওনা ইত্তা। শুকুর বাজার। আর জিতা তেলাপিয়াও দেখিলাউক্কা। এগুন একদম জিতা লড়ের। ইটা চাচা কই থাকি আনছইন তেলাপিয়া? বাদাঘাট থাকি? আমরার এলাকার ফিশারি নি, লোকাল ফিশারি? ও, তে তো আমরার টুকর বাজার এলাকার তেলাপিয়া। এগুলা একবারে তাজা তেলাপিয়া, দেখকেউ বুঝা যার, একবারে তরতাজা। ও, এগুন তো জিতা তেলাপিয়া। কেজি হিসাব বেচরায় না কিলা? কত করি কেজি? 150 টাকা কেজি। আপনারা দেখউক্কা, 150 টাকা কেজি তেলাপিয়া। এগুলো একবারে লোকাল ফার্মর মাছ। কতটা আনছিলা আজকে? কত টাকার আনছিলা? 15,000 টাকা। বেচিলিছইন নি কিছু? আশা করি বেচিলিতা পারবা ওগুলো। এখন তো, ওখানে দেশ চলে একটু, দেখরা তোমার লাইভও আছেন। আর রুমেল ভাই, I miss you. কিতা খবর আপনার? লুঙ্গি নাই নি? না, আমি দোকান থেকে করি। দোকান থেকে? জি, আইছি মাশাআল্লাহ। আরে চাচা, মাছও তো আইছইন, গামছা পিন্দা, কি জানো মাছর পানি পড়ি যায়। মাশাআল্লাহ। মাছ জানে কি জাত মাছ, দেশি না বিদেশি? দেশি, দেশি। কিতা খবর, ভালা আছো নি? মাছ তো দেশি মাছ দেখি অকল। ও, ফাটাফাটি মাছ। আইওকা টুকু বাজার আইলে অখনো পাইলিবা। লেট করলে পাইতা নায়। এগু চেং মাছ। ও, গোয়াল মাছ দেখা যায় একটা, আর নাই নি? ইছা। কথা ইছা কেউ খাইতো না। ও ইছা নি? ও ইছা। ইয়া, অত দাম, ইতা কই থাকি আনছো? ইতাও যাওয়া থেকে আনা হইছে। কোন থেকে? চান্দা লইরা না কিতা? হ্যাঁ? দিলে দেখা দিব, সমস্যা নাই। ও দোকা, ইছা। সুন্দর সুন্দর ইছা, যারা খাইতা চাইন, আইওকা টুকর বাজার। আপনার লাগি ই মাছু। ও সাইড মারি আই। আইওকা। চলে। ও দেখউক্কা, মুরগর ফার্ম আছে এখানে বাজারর লগে, আপনারা খাইলিতা। আমরা বিদেশি বেটা আইয়া খুলছইন মুরগর ফার্ম। বেটারে একটু দেখি আই রেবো। কিতা বা ফার্ম চলের নি? আই রে, তুমি বিদেশ থাকি আইয়া এখন মুরগর ফার্ম দিছো, হ্যাঁ? প্রবাসী যারা আছে, তারা দেখিলিবা নে। বাজার মান্দা নি এখন? কেনে বা? শুনলাম মাল ডেইলি 1 লাখ 1.5 লাখ টেকার মাল বেচরা, এখন বাজার মান্দা, বুঝলাম না। ও, মাছ সস্তার লাগি। মুরগা কেজি কত এখন? 115 টেকা। আইওকা ওখানে আমরা মাছ গল্লির কান্দাত। এখানে একবার সস্তা মুরগ। অন্য অন্য দোকান থাকি 2-4 টেকা কম মিলে না কিতা রো? ও, মাছ বাজারর কান্দাত থাকাই দেখাইলাম আমরা। কিতা বা মাছ লইছো নি? দেশি মাছ লও। ও দেখো মাছ। ইতা খালি মোটামুটি কুতা উঠলো রে বা, দেখি দেখুন কই লইছো আসল গুণ। ও তো কাকাইল্লা মাছ। এখানে দেশিটা না নি? আলহামদুলিল্লাহ। ওয়াও, সুপার সায়েদ আহমদ। Thank you ভাই, thank you. দেখো, গাইতা আপনার লাগবে, আইয়া খাইলিতা টুকর বাজার থাকি। কোম্পানিগঞ্জ টুকর বাজার যাই না জানি, এটা হলো সিলেট টুকর বাজার। দেশি মাছ, ও দেখো কত বড় বড়। কলিজার টুকরার লাখান টেংরা একটা। 500 টাকা পিস ফালাই। ও, তা নেই। টেংরা 500 টাকা পিস ফালাই। 500 টাকা পিস ফালাই দিল টেংরা। 500 টাকা পিস না। 500 টাকা কেজি। 500 টাকা কেজি। ও, আচ্ছা। আমি আবার পিস মনে হয় 500 টাকা। ইটা ভিআইপি মাছ কই থাকি আনছইন? যে কোন জাগার মাছ? ইটা নদীর মাছ। কোন নদীর? সুনামগঞ্জ। ইছাও নদীর তো নি? ইছা, জি অয়, নদী। নদীর তো নি? নদী আওর। আচ্ছা রে। জি অয়। ইতারে বা ইছা কত খাওয়া খাইলাম রে, ভর্তা বানাইয়া। জি অয়, জি অয়। বড়া বানাইয়া, আর তার সোনার লাখান দাম অই গেছে। সোনার দামে এখন ইছা অই গেছে। জি অয়। 500 টাকা কেজি বিক্রি। কত সুন্দর ছেলা দেখো, ইটা কেজি কত? ইটার কেজি 500 টাকা। সুরমা নদীর ছেলা দেখো গা ভাই, খাইতে অইলে দৌড়িয়া আইতা টুকর বাজার, আর কুনু উপায় নাই। কত মাইনষর দেখিয়া জিভে পানি পড়বো, কালকে টুকর বাজার আইয়া দৌড়াইয়া। কত সুন্দর মাছ দেখো গা, দেশি মাছ। ইনো সারা লোকাল। ও, ওগুলো লাগি দেশি ফার্মর, দেশি ফার্মর না? এগু দেশি না ফার্মর? ফার্মর কই নি? দেশি কই মিলে জানি এখন? ইয়া, আয় রে, কি দিন গেল। কত কই বেড়ার দলে মিলতো, জাল বাইলে, খাপড়ি জাল বাইলেও মিলতো। দেখো যাই, ইতা কই দেখলে পুরানা কইর কথা মনো অই যায়, হ্যাঁ? ইতা কোন জাগার কই? এটা তো আপনার ওভার ময়মনসিংহ, কুমিল্লা। কোথা থেকে আইছে? রাজশাহীর কই। ওই যে 100 টাকা তাল, 100 টাকা তাল, 200 টাকা তাল বেচলাম, কিতা বলবো? সস্তা তো লাগে। সস্তা লাগে, মানে কিতা বলবো? ও 200 টাকা, সব 200 টাকা। নাইস। ও দেখো, 200 টাকা মিলে কত বড় বড় কই দেরা নেই। সুবে খাইলতা নিয়া। টুকর বাজার যেটা হোক, মাছ বালা মাছ মিলে, সস্তায়ও মিলে। হ্যাঁ? ইটা খালি রুই দেখা যায়, আর ইটা লম্বা কোন কিতা? ও, মিরকা ঘাস কাপ। ইটা তো ফার্মর মনে হয় না নি? ইটা ইঞ্জেকশন ইঞ্জেকশন মারা নি ইটা? খাইলে ক্ষতি করে না নি? কেউ কেউ কয় না মাছও ইঞ্জেকশন মারি দেয়। কয় 40 দিন বলে থাকি যায় মাছ ইটা। আচ্ছা, যাই হোক, দেখো, এখন কিতা করবা, এখন তো ওটা মাছও বেশি চলের। আমরা টুকর বাজার তো ওই দেশি মাছও পাওয়া যায়, কিন্তু অন্য বাজারো তো ইটা মিলে না। তো দেশি মাছ খাইতে অইলে আইতে অইবো টুকর বাজার। আপনে দিগদারা দিয়া রাখিছইন দেখি। এখন তো বড় দিগদারা দিয়া। ইটা রসা কই পাইলা দে? এগু অস্ট্রেলিয়া বিশাল নি না কিতা? বড় সুন্দর দিগদারা দেওয়াও দেখো। গর্দনাত লাগাইলেও দেখো, কেশর লগে। টেকা উকা লইয়া তো বাগি যায়। অস্ট্রেলিয়া বিশাল দেখাইলাম আমরা, আপনারা লাগলে এই দশক কুরবানির তার ভাইও জানো। ইটা কত করি বিকে? কেজি রে, কেজি। হ্যাঁ। শখ করি খাইতে অইলে আইতা আপনে, অস্ট্রেলিয়া বিশাল। কুরবানি বাদে দেওয়া যাইবো মনে হয়। আরো বড় আছে। তুমি মাছ বেচিলিছো না কিতা সব? এগুলো তো দেশি দেখি, দেশি আছিল নি মাছ? বেচিছো কিতা দেশি মাছ নি? ও, তে তো দেশি মাছর চাহিদা আছে বালা। দাম নি বেশি? ও। খালি মাছ আর মাছ, কিতা দেখাইতাম, খালি তেল। খালি তেল বা মাছর মাঝে। ও দেখো গা, ইটা ভিটামিন খালি, ইটা অইলো গি, অগুন চেং মাছ মরিয়া ঠান্ডা অই গেছে। এগুন কই থাকি আনছো? এগুন মনে হয় দেশি না নি? জি, সব দেশি। আর কই? ওই তো আর তো। ফার্মর। চেঙ্গি অইলো গি আমরার দেশি মাছ। জি, জি, দেশি। অনো দেখি দেশি মাছ বা খালি। দাম দর চলে রে। ইছা কিতা 120 টেকা কুনান কইছইন? ও দুইওখান নি? ইছার কেজি কত? 500 টেকা ইছা। আর টেংরা? ওই তো গুন্না, হায় রে গুন্না, তুমারে এখন আর দেখা যায় না। ইতা গইন্না আগে বড় বড় সুন্দর সুন্দর গইন্না মিলতো। গাঙ্গর গারুগা ফালাইলে। হ্যাঁ? লইমু, বাবা, যাইমু। ও, অনো মাছ পাইবা হস্তা, ইখানো হস্তা, হস্তা মিলে। ইনো হস্তার জাগা, চেহারা দেখিয়া রাখো, বাজারো আইয়া তাইলে তুকাইয়া বার করবায়। আসি দেখলেও বুঝা যায়। দেখরা? 12 মাসও ওখানো। কত সুন্দর মাছ দেখউক্কা। খালি মাছ আর মাছ, ইটা দেশি হকলটিন। ও দেশি মাছ তুকাইয়া পায় না মানষে। আর আমরা এলাই টুকর বাজার দেখাইরাম যে আইতা অনো মাঝে খাইয়া। বুঝছো নি? কিতা বা, ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। কিতা বা? ইগুন তো ফার্মর মনে কয়। ই মাছ হকলটি লাল দেখা যায় না, বাত্তি লাল। বাত্তি লাল নি? আমি তো কই লাল মাছ আইলো কই থাকি, অখন থাকি বাত্তি লাল। কিতা কও, মাছ নিতা নি না কিতা? দেশি গুন নেনি না হতা ফার্ম? টুক বাজারো মাছর দামর অবস্থা কিতা কইন চাই? আর মাছগুলা কতটুক খারাপ মিলে টুকর বাজার? তবে সবচেয়ে মজার মাছ অইলো গি ওগুন, ওগুন তোর নাম কিতা? চাপিলা মাছ পাওয়া যায়, আবার শুকা মাছও পাওয়া যায়। সিলেটি ভাষায় হুগা মাছ কইন, কেউ মাইন্ড করবা না, নং সিলেটি অনেক আছইন ইখানো। এগু সিলেটি ভাষায় হুগা মাছ আর এমনে চাপিলা। খুব সুন্দর মাছ এবং মখাও আছে। দেশি মাছ দেখতেও মজা লাগে। অয়, খালি রস দিও ভাত খাওয়া যায়, পানি দিয়া। ও ভাই, আর ওখান বাজার। ও দোকানদার ভাই সাহেব, বহুত দিন ধরি দোকানদারি কররা, অনো মাঝে এতিমর লাখান, বুঝলাম না কিতার লাগি। ভাই, আপনারে বড় এতিম লাগে, কারণ কিতা? ব্যবসা ব্যবসা অন না নি? একটু পান খাওয়াউক্কা। খালি পান দেউক্কা আমারে। ও, খালি পান, মুখো রস, সুপারি খাই না। আর ভাই সাহেবে পান খাইরা, ও যে অনেকে কইন আমরা সিলেটি পানর দোকান দেখাইবার লাগি, ও দেখউক্কা ভাই। বিদেশি আমার প্রবাসী ভাই অকলে ইতা দেখতা চাইন, ও দেখউক্কা, ইতা বহুত দিন ধরি ইতা বানাইল পান খাইছইন না। খালি খাইতা আর ঘুমাইতা। সুপারি দিও না, সুপারি দিও না। ধরিও। আছো তো ভালা, না নি? ও তো আইলাম, আমার বিদেশি অকলে খালি কইন টুকু বাজার মাছ বাজার দেখাইতাম বুলি। আর একবার দিছিলাম যে, ওইটা দেখাইলাই, অনেকর কিবা জানা টানা ভাই বন্ধু দেখতা, এলাকার তো বেশি আমরা। ও দেখউক্কা। 10 টাকা নেও কি? ক্যামেরা তো উঠতে পারছো, শুক্রিয়া দাও, 10 টাকা। এলা 10 টাকা কাটি দিব। ইটা ভালা আছো নি? ও, সুন্দর মাছ বাবা। কিতা খবর? কত লইছো মাছ? অগুন কত? অগুন, অগুন। ইটা কিতা আরো মাছ গাঙ্গর? গাঙ্গর নি? সুন্দর মাছ তো, বেটা তো ভালা ব্যবসা করে দেখি। ইনে সপ্তাহে মাছ অইলে সুন্দর অগুন। হ্যাঁ? ও কত বেচছো? কত বেচছো মাছ? মাছ কত বেচছো? ও দোকান? 500? দুইখান 500 কয় না, একখান 500? তো ভালা তো কইছে দাম। সুন্দর মাছ। দেখি রে বাবা, আজ দেশি মাছ আছে নি? ভাই সাহেব, ভালা আছইন নি আপনে? বহুত দিন পরে দেখলাম আপনারে। এগুন দেশি মাছ নি? কোন জাগা থাকি আনছইন? পাগলা দি অত দূর থাকি আনো কিলাতে? যাও কটার সময়? আর আইতে আইতে 4টা বাজি যায় নি? দূর থাকি কিন্তু ভাড়া বেশি যায় কি? খরচা পড়ে নিতে। পাগলা বাজার ও রোডর উপরে নি? রোডর উপরে? ব্রিজর উপরে? ভিতরে মাছর বাজার নি পাগলা? কি বারে বাজার? ডেইলি বাজার অয় নি? কিতা বা, ভালা আছো নি? কিতা খবর চলে? ভালা আছো নি? অয়। ব্যবসা অর নি তুমার? আচ্ছা, কত করি কেজি বেচরায়? দাম বাড়ছে না কমছে অখন? কমাইল আছে নি? কোন থেকে আনো মাছ? লামাই থেকে আনো নি? আচ্ছা, আচ্ছা। তো বেশি বেশি ব্যবসা হোক, আমরা দোয়া করি। আগে দিও গল্লিও মারি দিই এটু। কিতা বা নেসার কই? বাড়িত নি? তোমারে আরেক গাল দেখাইলাই, আমার বন্ধু অকলে দেখবা নে। আমরার টুকর বাজারর বিশিষ্ট ব্যবসায়ী। খানি দেখলে বুঝা যায়, মাল যে মাররা তাইন। ব্যবসা চলের নি? আসসালামু আলাইকুম, ভালা আছইন নি? মাছ কিনিলিছইন নি? ও, কিতা বা একলা একলা বইতাছো রে বা, ভালা মাছ লইয়া, বুঝলাম না। ইয়া, অউ সাইডে অকল ভালা মাছ দেখা যায়। কোনটা বুঝিয়ার না রে বা, যে সুন্দর সুন্দর মাছ ইগুন। সারা দেশি মাছ নি? ই সারা দেশি আছিল নি, অউ যে বেচলায়? ও, বাজারর বাইর সাইড, ইটা অইলো দেশি মাছ, সারাও মিলে ইখানো। তা কোন জাগাত ইতা মাছ আনো? পাগলাঘাটর নি? তো দেখার আউরর। ও। ও, আচ্ছা, ওদের যাবে, ঠিক আছে। সুন্দর সুন্দর মাছ, দেখি লাউকা। চাচা, মাছ বিকেন নি আজকে? কাস্টমার আছইন নি? হালকা নি? কেনে বাজার মান্দা কেনে? ভালা আছইন নি? পানিয়ে খাইলিছে। ও। ইলিশা, ইলিশা ওগুন দেখলাম, এগুন দেশি নি ইলিশা? না, ইটা বাইরর? বাইরর নি? হ্যাঁ? ওমানর মাছ? ওমান থাকি আইও নি? কি কি দাও বা? প্যাকেট অইয়া আইও নি? বুঝছি। ভাই সাহেব, কিতা রোড নিরাই মাছ আটাইলিছইন না কিতা? কম বিকে। বুঝছি। ইটা কোন বাজারর মাছ? লামাকাজির হাটর নি? ভালা আছো নি? দেশি মাছ দেখলেউ ইচ্ছা করে খাই দিতাম বুদা বুদা। হ্যাঁ? দেখার আউরর। খুব সুন্দর মাছ দেখউক্কা, একবারে দেশি মাছ। টুকর বাজার আসলে দেশি মাছও বেশি। আরে। কউক্কা, আপনার বাজারর নাম কিতা কউক্কা? না, অইছে না। না, তে আর অইলো না, মুরব্বি তো ইক্কা জিকাইলাম, অখন আপনে তো অইলো না। না, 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 আপনে সুন্দর, সুন্দর করি কউক্কা। ঐতিহ্যবাহী টুকর বাজার কউক্কা। না, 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 ইটা ভুল কইরাম নি আমি। টুকর বাজারর ঐতিহ্য আছে, তে আপনে যদি কইন না, তে আমরা রাখতাম কিলা? ঐতিহ্য না থাকলে অত দেশি মাছ উঠে নি, সুন্দর সুন্দর মাছ। মাছ কোন জায়গা কইয়া দিও? মাইনষে কইলে কিতা কয়? না নিলে ইতা বেচইন কই থাকি? ও, কোন গাঙ্গর মাছ এখন কোন গাঙে? ইতা গাঙ্গর নায়, ইতা গাঙ্গর নায়। ইগুন গাঙ্গর নায় বা। ইতা গাঙ্গর মাছ নি, গাঙ্গর নি? ইতা নু হুনি গাঙ্গ অয় কই মাছ? মিছা কথা নি? কই মাছ গাঙ্গ অয় না নি? আগে নু কইলা গাঙ্গর মাছ। কোন মাছ? উমুমি বলতে আউরর পানি নি? দেশি নি না, ইগুন ফার্ম? ফার্ম। এটা ইগুন বড় আরামে আছিল। সীমা হাও। সীমা লেখছেন, I am সীমা, লাইভে আছি। Thank you, সীমা। কেলা লাগে? আরে ভাই, ভালা নি? তুমি কিতা মাছ লওয়াত আইছো নি? তে কেনে, বাগানিত কেনে? বাজারর মালিক নি? আজকে পর্বর নাম কিতা? আজানি, হ্যাঁ? পর্বর নাম কিতা? হাট বাজার। আপনারা দেখিলাউক্কা, ওই যে দেশি মাছ দেখাইতে আমার ভালা লাগে। ও ভাইসাব, কই থাকি আনছো মাছ? দেখার আরো মাছ। এই মাছ, দেশি মাছর চাহিদা কিলা বাজারো? এটা আসলে কোন কোন জাগার মানুষ আইন? বৃহত্তর জাগার মানুষ, একবারে গোবিন্দগঞ্জ থাকি লাগাইয়া, টাউন থাকি লাগাইয়া, সম্পূর্ণ মানুষ আইন। ও জাগাত আইন? টুকর বাজার আইন। এই জাগাত আওয়ার কারণ কিতা? ভালা মাছ মিলে, নদীর মাছ মিলে, আওরর মাছ মিলে। আপনারা যত দূর থাকি এই যে সুন্দর সুন্দর মাছ আনলা, দেশি মাছর তো অনেক অনেক দাম। জি অয়। ইটা লস উস অয় নি যে, অনেক সময় আছে নি যে আপনারা আটকি যাইন বা ইলা কাস্টমারর অভাব থাকে? আমরা মাছ বিকি যাই, কারণ আমরা লোকাল মাছ আটকে না। হয়। আমরা মাছ, নদীর মাছ থাকে, আওরর মাছ থাকে। বুঝছি, আমরা তো এখানে, আমরা সিলেট থাকি, সিলেটর মাছগান, আবার এবার গোবিন্দগঞ্জ থাকিও মাছগান পড়ি যায়। যারা দেশি মাছ উছ খাইতা চাইন, টুকর বাজার আইলে তারা আরামে নিতা পারইন। সব জায়গা থেকে মিলে, মাছও পাইলে মিলে, আওরর মাছ। মাছও পাইলে মিলে। আপনারা দেখউক্কা দেশি মাছ আসলে, এটা দেশি মাছ দাম অইলেও কিন্তু দেশি মাছ মানষে শখ করি নেয় এবং টুকর বাজার মানুষ আয় বেশিরভাগ দেশি মাছ খাওয়ার লাগি। মাছ কিন্তু সব বাজারো মিলে, কিন্তু দেশি মাছ, জাতি মাছ পাইতে অইলে টুকর বাজার লাগে। ও নদীর কেচকি মাছ। ও দোকা কেচকি, জানি। এমন কোনো দেশি মাছ নাই এখানে, সবটাউ মোটামুটি আছে। এটা কেজি কত বিকে কেচকি? কেজি 400 টাকা। আর এমনি তাল হিসাব কত বেচরায়? 200 টাকা তাল বেচে। 200 টাকা তাল। ও জাতি মাছর পানিও ভালা হয় সকালে। জি, জি। তেলা হকলতা আছে, আপনারা দেখউক্কা। আমার প্রবাসী যারা আছইন, তারা খুব মিস কররা বাংলাদেশর মাছরে। এগুলো এখানে ফরমালিন মুক্ত দেশি মাছ। ও বারোটা মাছ খুব চাহিদার মাছ। কাইক্কা মাছ। হয়। ইতা মাছ খাইলে চকুর জ্যোতি বাড়ি যিবো, হ্যাঁ? জি হয়। ভাই, কিতা খবর? বড় সুন্দর নিরাই বইছো দেখি। চা খাও। না, আমি অখন খাইতাম না, পরে খাইমু। কিতারে মরি করো ভাই, তুই ভালা আছস? মাছ লইছস নি? অয়, টুকরবাজার থাকি মাছ লইছস না এই দুনিয়াত তুই, হ্যাঁ? হ্যাঁ? টুকরবাজার বিশ্ববাজার নি? হ্যাঁ? বিশ্ববাজার না কেন্দ্রীয় বাজার? এলাকার মানুষ আয়। এলাকা না বা, বৃহত্তর সিলেট কইতায়। এলাকা তো ও এলাকা। মাশাআল্লাহ, সুন্দর লাগের। সিলেট আমার জন্মভূমি। হ্যাঁ, thank you. আসলে মাছগুলা খুবই বালা এবং এখানে মানুষ আওয়ার কারণে লগে বালা মাছ সস্তা দামে পাওয়া যায়, বালা মাছ পাওয়া যায়। এর লাগিও এটা অইলো গি বিশ্ববাজার, ওই যে কইরা ভাইয়ে, বিশ্ববাজার। হয়। বিশ্ববাজার। ও, দেশি মাছ তো বেশি দিকের বাজার। লোকাল মাছ বেশি। দেশি মাছ। যাই হোক, দেশি গরুর মাংস পাওয়া যায়, ও তো করে গরুর মাংস আছে। না, লইছি, লইছি। হ্যাঁ? ও, মাছ কোন জায়গা থেকে আনছেন? হ্যাঁ? লালতলা জিকলি থাকি। ও, জগন্নাথপুর ভাই নি? জগন্নাথপুর লালতলা জিকলি থাকি। ইয়া, মানে অত দূর থেকে আনলা গেলে? আমি যাই, জগন্নাথপুরে যাই, দিরাইতো যাই, নোয়াখালী বাজার যাই, মারকুলি যাই। লালতলা জিকলি কিতা মাছর বাজার আছে নাই? ও, বিরাট বড় বাজার। ডেইলি হয় নি? সকালে? আর আটটারি মাল হয়। তে যাও কেমনে, দুলাবাজার অইয়া নি? দুলাবাজার অইয়া লালতলা জিকলি তো দুলাবাজার লগে লাগাইছে। না বা, রাস্তা নু খারাপ। আরে রাস্তা খারাপ নু। ভাই, কোন লামাজি রোড আছে না, আন্তরিক আছে। ও, লামাজি রোডে যাও কিনি? এ তো বুঝছি, তো এখানে সব জায়গাতেই মাছ হয়, হ্যাঁ? খালি দেশি মাছ আনবার লাগি যাইন। দেশি মাছ তো আসলে আড়তো ইলা মিলে না মনে হয়। বুঝছি, বুঝছি। খালি চ্যাম্পিয়ন ইছা দেখিলাও, চ্যাম্পিয়ন। ওই ভাই, কিতা খবর? তোমার কাছে তো খুব সুন্দর খাইলা বাগড়ি দেখি আর। Himalayas, I like you fish. Thank you. ভালা লাগলে খাইলতে পারবা, ও যদি টানিয়ে লইতাম। ওই। ও রে। ও রে। ও লিডার নি? ভালা আছইন নি আপনে? ও তো সারাদিন ধরি চলের। কিতা খবর? আপনে ভালা আছইন নি? আপনার বাজারর অবস্থা কিতা? বাজার তো ভালো। আর অখন বাজার চলে না, সকালে মনে হয়। আর সকালে আমার রাইত খালি বেটিন আর করি। রাইত হইলে তো খালি বেটিন। খালি মাছ আর মাছ, না নি? অত বাজার করে দিলাম আর কিতা কথা। ওই তো। আলাদা তুলিছি। হয়, হয়। ইটা আসলে এনে কয় আলি, দুই আলি নি? নয়টা মনে হয়। ইটা ওলা ঠিকা বেচিলি ভাই না কেজি? ঠিকা কত, কত বিকবো এখন? 500 বা 400। বিকবো। মাছ তো দেশি মাছ একবারে। না ফার্মর? এগুন ফার্মর নি? ও, এর লাগি একটু কম দাম, না নি? দেখতে তো লাগের একবারে দেশি। কাইল্লা বাগড়িও ফার্ম অই যায় নি? অই যায়। ইসাও ফার্মর নি? ইসা আমরা লোকাল। লোকাল ইসা নি? মাছ কোন জাগা থাকি আনইন তে? লামাই থাকি। লামাই থাকি। লাল মারিচ্ছে নি মাছে? ইটা তো দেশি মনে হয় মাছ, না নি? শেষ নি, আটাইলিছইন না কিতা মাছ? কত টেকা মাছ আনছিলা? এ তো মোটামুটি বেচিলিছইন। হ্যাঁ। দেশি মাছর চাহিদা আছে ভালা, না? টেংরা মাছ। টাকি কয় ইটারে? সিলেটি ভাষা চেং কয়। টাকি। এগুলা খাইতে ভালা, গোসা উসা কম। পাগলা থাকি আনছি। ভাই সাহেব, তো খালি দেশি মাছ দেখা যায়, বিদেশি নাই নি আপনার? কোন জাগা, কোন জাগা থাকি আনছইন? লামাই থাকি নি? ও, ইটা কিতা আমরা লোকাল আউরর মনে হয়। ভালা আছইন নি? ও, আইজ কত আনছিলা মাছ? মাছ আনায়। মোটামুটি বেচিলিছইন? আচ্ছা, আচ্ছা। কোনো ধরাইতাম নি? এ আমার বন্ধু মানুষ বাবা, তুমি, ওই। না, এই আমার তো ধরা থাকবে, হ্যাঁ, ধরা থাকবে। মাছ কিনিলিছইন নি আপনে? না, আলহামদুলিল্লাহ, মাছ কিনা তো ঢুকছে এই বাজারে। এবার ঢুকছইন নি? এখন লোকাল মাছ যার কি বাদে কিনতা কুম্বালা? বিকেলে টাইম হইলে একটু সস্তা মিলে আর কি। সস্তার মাছ চাইরা। সস্তার মাছ চাইরা। সস্তা চাইতে তো দেশি মাছ পাইতা নায়। না, বাজারে দেশি মাছও আছে, মনে হয় আজকে বেশি। ও, আজকে বেশি আছে, না? দেশি মাছ আছে। হয়। তো যাই হোক, কিতা খবর, মাছ লইছো নি তে? হ্যাঁ? আমরা তো আর বস্তা বস্তা বাইরে লইছি। তো আমরা আর দেখাইলাম না, পরে লাইভও যতটুকু দেখাইছি, আল্লাহর শুকরিয়া, আল্লাহ তৌফিক দিছইন। আর প্রিয় ভিউয়ার সকল, আমরা সবসময় আপনারা লাইভ দেখাই। আমরার নতুন চ্যানেল সাগর নিউজ সাবস্ক্রাইব করবা, আর আমরার ই চ্যানেলো যারা এখনো আছইন, অবশ্যই সাবস্ক্রাইব করবা, লগে থাকবা সবসময়। আজকে আমরা ঐতিহ্যবাহী টুকুর বাজার থাকি যে লাইভটা দেখাইলাম, মাছ বাজার, এবং একটু আগে আমরা মাসুক বাজারও দেখাইলাম। অবশ্যই আপনারার ভালা লাগে বিধায় আমরা দেখাইছি, প্রবাসী ভাই বন্ধু অকলর বিশেষ করি বাজার দেখাইছি, এবং অনেক ভাই বন্ধু আছইন, তারা অনেক দিন যাবত চাইরা যে টুকুর বাজার মাছ বাজার দেখাইতাম, আমরা দেখাইলাম। অবশ্যই আপনারা যারা মাছ খাইন, দেশি মাছ, ফার্মর মাছ তো সব জাগাত পাওয়া যায়, কিন্তু দেশি মাছ, অরিজিনাল দেশি মাছ পাইতে অইলে আপনারা ঐতিহ্যবাহী টুকুর বাজার আউকা। টুকুর বাজার অইলো গি সিলেট সুনামগঞ্জ সড়ক, ইয়া টুকুর বাজার আখালি ফালাইয়া, বিশ্ববিদ্যালয় ফালাইয়া। আপনারা টুকুর বাজার হুনিয়া আবার কোম্পানিগঞ্জ যাইন না জানো? কোম্পানিগঞ্জেরও তো টুকুর বাজার এটা আছে। এর লাগি আমরা সুনামগঞ্জ রোডর টুকুর বাজার যেটা, ও রোডো আইবা। ভালা থাকউক্কা, সিলেট শহর থাকি মাত্র বেশি দূরই নায়, 6 কিলোমিটার অইবো। সালাম হুসাইন ভাই, ভালা নি? আমি ভালা আছি। যাই হোক, কত সময় আপনারারে দেখাইছি আমরা, আর আপনারার কিলা লাগছে, আপনারা যদি কমেন্ট করইন, আমরা খুশি অইমু। আর আপনারা শেয়ার করলে আরো খুশি অইমু। আপনারা শেয়ারর মাধ্যমে আমরা এই লাইভটা বেশি বেশি ভিউ অইবো। আমরা বেশি বেশি ভিউ অইলে আমরার এই কষ্ট সফল অয় বলি আমরা মনে করি। আমরা সবসময় আপনার লগে আছি হাটে ঘাটে, মাঠে এবং অলিগলিতে। সব ধরনের ভিডিও দিয়া যাইরাম, আগামীতে ইনশাল্লাহ দিব এবং আপনারা ভালা মন্দ লাগাটা আমরারে জানাইবা। বিদায় লই গিয়া আজকের মতো অখান থাকিউ। সবাই ভালা থাকউক্কা। অত সময় লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আর আমরার নতুন চ্যানেল যেটা আছে, এটাও সাবস্ক্রাইব করবা, সাগর নিউজ। ইংলিশে লেখবা SAGOR সাগর, space NEWS news. আমরা আশা করি আপনারারে ওটাত ভালা ভালা ভিডিও দিমু। ভালা থাকউক্কা। আমরা অন থাকি শুরু, অন থাকি শেষ করিলাম।